มีกับต้านสาธุชนคนดี ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน ผู้ฮับฟังรายก๋านทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม คุณของพระพุทธเจ้า คุณของพระธรรมและพระสงฆ์ บุญศีลบุญตาน ตี้ต้านตังหลายได้กระตำบำเป็งไว้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้องต้านสาธุชนทุกท่าน หื้อมีความสุขก๋ายและสุขใจ๋ เหมือนกั๋นทุกคนทุกคน ปราศจากโรคภัยไข้เจ็บเคราะห์นามต่ำต้อย เจริญด้วยอายุ วรรณะ สุขะ พละ ตลอดกาลนาน มันเป๋นธรรมดา เกิดแก่เจ็บต๋ายเป๋นของธรรมดา ไม่มีใครล่วงป๊นไปได้ พระพุทธเจ้าจึงหื้อร่ำเปิงตลอดเวลา เรามีความแก่เป๋นธรรมดา เราจะไม่ล่วงป๊นความแก่ไปได้ เถิงจะปกปิดอย่างใดมันก็ ส่วนใดส่วนนึ่งมันก็ยังแมนมาออกมาหื้อหันอยู่ เจ็บแข้งเจ็บขาครับ ปวดหัวเข่าก็หื้อหันอยู่ เถิงหน้าเถิงต๋าจะเต็งจะตึงอย่างใดก็ต๋าม แต่ส่วนอื่นก็ยังหันอยู่ เรามีความเจ็บเป๋นธรรมดา ไม่ล่วงป๊นความเจ็บไปได้ เพราะฉะนั้นจะไปคำนึงเถิงมัน มันจะต้องเป๋นอย่างใดอย่างนึ่ง ก่อนว่าส่วนนอกก็ส่วนใน ผมขนเล็บฟันหนังเนื้อเอ็นกระดูก ก็บ่าอั้นก็ตังในปู้น เยื่อในกระดูก ม้าม หัวใจ๋ มันเป๋นของธรรมดา บ่ต้องห่วงกั๋น ก่อนตี้จะได้นำเอารายก๋านนี้ออกเสนอ หื้อปี้น้องตังหลายได้ฟัง จึงขอจวนต้านตังหลาย ได้ไหว้พระเจ้า พระธรรม พระสงฆ์ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับปี้น้องเปื้อนบ้านใก้เฮือนเคียง เตรียมตั๋วเน่อ ว่าตวย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะ คะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สว าคาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม บุญฮักษากู้คนกู้คนเน่อ ลุกมาเมื่อเจ๊าก่อนล้างหน้าก็ดี ล้างหน้าแล้วก็ดี ได้ไหว้พระพุทธ ได้ไหว้พระธรรมพระสงฆ์ เอาเป๋นสรณะเป๋นตี้เปิ้ง ไปตี้ไหนมาตี้ไหนปลอดภัย บ่มีอันตราย ดีกว่าเฮาบ่ได้เยียะหยังสักอย่าง เฮาได้ทำแล้วเฮาจื้นใจ๋สบายใจ๋ ได้นำเอาสุภาษิตกำสอนต่างๆ มาเสนอหื้อปี้น้องตังหลายกู้วัน กู้วัน กู้วัน เปื้อเป๋นข้อประพฤติปฏิบัติตางจิตตางใจ๋ แล้วชุมชนเฮาจะได้เข้มแข็ง ทำอันใดลงไป เยียะอันใดลงไป หื้อมันเสมอกั๋น ชุมชนบ่ขัดแย้งกั๋น ตวยกั๋น มีความซื่อสัตย์สุจริต อันใดดี อันใดบ่ดี ตุ๊ลุงจะพยายามนำมาเสนอเจ้าปี้เจ้าน้องตังหลาย ตึงวัน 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 เปื้อหื้อมีความฮู้ ความเข้าใจ๋เพิ่มเติมขึ้น ดีใจ๋กับปี้น้องตังหลายตี้ติดต๋ามฟังรายก๋านนี้ตี้สถานีจุดปฏิบัติก๋านวัดโสภณาราม แล้วก็วิทยุพระพุทธศาสนาของวัดอินทขิล กาว่าวัดฝายหิน เปิ้นก็ได้เอาของตุ๊ลุงไปถ่ายทอดกู้เจ๊ากู้เจ๊า เปื้อหื้อปี้น้องจาวบ้านของเฮาได้ฟัง และมีโอกาสถามสิ่งตี้ขัดข้องหมองใจ๋ แล้วมีโอกาสตี้ตอบกำถามตี้ตุ๊ลุงถามไป บ่ว่าใก้ว่าไก๋ วันนั้นเถิงสมุทรปราการปู๊น ฟังตางอินเทอร์เน็ต แผวไหล่หิน อำเภอเกาะคา จังหวัดลำปาง และต๋ำสารภี หางดง ได้ฟังตวยกั๋น เป๋นตี้น่าปลื้มใจ๋ดีใจ๋ ตี้ยังมีคนสนใจ๋ฟังธรรม ฟังกำสั่งกำสอน สนใจ๋ตี้จะปฏิบัติธรรม เปื้อหื้อเกิดความสุขใจ๋ เพราะว่าธรรมะปฏิบัติไปแล้วมันบ่ตุ๊กข์ใจ๋ ทำหื้อดีขึ้น ทรัพย์สมบัติภายนอกยังตุ๊กข์ใจ๋กั๋นอยู่ ต้องคอยระวังระแวงแวดล้อมปกปักฮักษา ใผเอาไปบ่ได้ ผัวขางเมีย เมียขางผัว หมู่นี้เป๋นต้น มันเป๋นทรัพย์สมบัติภายนอก แล้วมีก๋านทะเลาะเบาะแว้งกั๋นตลอดเวลา ถ้าใผมีธรรมะอยู่ตางจิตตางใจ๋แล้วจะบ่ตุ๊กข์อก จะบ่ตุ๊กข์ใจ๋ จะได้สบายใจ๋ จะได้เอากำสุภาษิตโบราณตี้เปิ้นว่าไว้ มาเสนอหื้อปี้น้องลูกหลานตังหลายได้ฟัง เปิ้นเป๋นกำสอนตี้มันสั้นๆ ตี้เฮาจะเอามาแปลแล้วมันได้ใจ๋ความยืด โอ้ หลับไปแล้วก้านี่ ฟังไปฟังไปหลับไปตวย ตื่นเน่อ บ่ลุกเตื้อก็ได้ ตื่นหั้นอยู่ ฟังมั่วไปก็ม้อยต๋าไป ตื่นเน่อ บ่ลุกเตื้อก็ได้ จะได้เอากำโบร่ำโบราณมาฝากฝังปี้น้องตังหลาย หื้อได้ฟัง กำบ่าเก่าเปิ้นว่า เยียะนาลาเป๋นขี้ข้าควาย เอาเมียขวายเป๋นขี้ข้าลูก อันนี้กำบ่าเก่านะ เยียะนาลาเป๋นขี้ข้าควาย เอาเมียขวายเป๋นขี้ข้าลูก หมายความว่าจาใด เยียะนาลานี่คือเวลาตี้เปิ้นไถนากั๋น เฝือนากั๋น เฮาบ่เยียะเตื้อ เอาละไว้หั้นก่อน เยียะจ๊าเหลือเปิ้น เนี่ยเรียกว่าเยียะลา จ๊าเหลือเปิ้น เป๋นขี้ข้าควายเพราะอะหยัง เพราะว่าเม็ดข้าวมันบ่มี มันบ่ใจ้ฤดูของเปิ้น เม็ดข้าวมันบ่มี ถ้าเฮาทำพร้อมเปิ้น พุ่มเปิ้น แมลงต่างๆ มันจะผสมเกสร หื้อได้เม็ดข้าวตี้เป๋นเม็ดเต้ง เม็ดเต้ง ของเฮากับของเฮานี่มันบ่ได้ผสมกั๋นนัก เลยเป๋นข้าวลีบเสียหมด แล้วเกยเกี่ยวข้าวแล้วเกี่ยวเฟืองแล้วบ่ได้ข้าว เอาไปหื้อควายเหียหมด ควายก็เยียะนาเต้าเฮา เฮาก็ทำเต้ามัน แต่ว่าเฮาบ่ได้กิ๋นข้าว มันเม็ดลีบ เม็ดเต้งบ่มี ก็เลยเอาเฟืองหื้อควายเหียหมด อันนี้โบราณเปิ้นว่า เยียะนาลาเป๋นขี้ข้าควาย สอง เอาเมียขวายเป๋นขี้ข้าลูก เอาเมียขวายนี่คือเอาเมื่อแก่แล้ว เมื่อหนุ่มๆ ก็บ่เอา ไปเอาอายุนักแล้ว เปื้อจะได้กิ๋นแฮง เฮาเฒ่าแล้ว ต๋ายแล้ว บ่ตันได้กิ๋นแฮงลูกสักกำ บ่ตันได้เงินจากลูกจากเต้าสักกำ อันนี้เรียกว่าเอาเมียขวายเป๋นขี้ข้าลูก คือหมายความว่าจะไปขี้คร้าน หื้อมันตันบ้านตันเมืองเต้าเปิ้น เยียะลูนเปิ้น บ่ตันเปิ้น เปิ้นปอขายได้ราคาแล้ว เผื่อเมื่อลูนมาเฮาได้ขายราคาตกแล้ว ได้เสียเจื๊อเต้าเดียวกั๋น ออกบ่าออกแฮงเต้าเดียวกั๋น แล้วก็ลงทุนเต้าเดียวกั๋น แต่ได้น้อยหรือบางทีบ่ได้สักกำก็มี และแถมกำนึ่งว่า น้ำขึ้นให้รีบตัก เสียมันแห้งไปเหียแล้ว บ่มีน้ำตี้จะหื้อเฮาตัก อันนี้เป๋นกำสอนดึกดำบรรพ์มา เปื้อเสนอหื้อปี้น้องตังหลายได้นำไปปฏิบัติ กำบ่าเก่ากำโบราณเปิ้นว่าไว้ ตุ๊ลุงนำมาเสนอ หื้อปี้น้องตังหลายได้ฮับทราบ ศีลธรรมกำสั่งสอนในตางพระพุทธศาสนา สอนหื้อคนละความชั่ว หื้อทำความดี หื้อทำจิตใจ๋หื้อผ่องใส คนตี้บ่ละความชั่ว เรียกว่าคนทุศีล คนตี้บ่มีศีล บ่ว่าคนนั้นจะเป๋นตุ๊เจ้า บ่ว่าคนนั้นจะเป๋นศรัทธาจาวบ้านจาวจอง เป๋นพระสงฆ์หรือเป๋นอุบาสกอุบาสิกา ผู้ทุศีล ไม่มีศีลมีธรรมนั้น จะต้องเป๋นคนจาอี้ นึ่ง คนเสื่อมจากโภคทรัพย์ สอง เสียจื้อเสียง สาม ไม่องอาจกล้าหาญในเวลาเข้าสังคม สี่ หลงตาย คือตายอย่างไม่มีสติ ห้า ตายไปเข้าถึงอบาย ทุคติ วินิบาต นรก เป๋นต้น อันนี้คือคนตี้ขาดศีลขาดธรรม เดี๋ยวตุ๊ลุงจะได้ขอเมตต๋าเวลากับปี้น้องตังหลาย อธิบาย คนตี้ขาดศีลขาดธรรมนั้น เสื่อมจากโภคทรัพย์ มีเงินมีทองก็ต้องหมดในเวลาอันบ่สมควรตี้จะหมด เพราะคนขาดศีลขาดธรรม อาจจะเอาเงินไปใจ๊สอยไปเรื่อย ไปสำมะเลเทเมา กิ๋นเหล้ากิ๋นยา เล่นก๋านพนัน ไปแอ่วหาแม่ญ่าแม่ญิง ผู้ตี้บ่มีศีลมีธรรมอย่างเดียวกั๋น มั่วสุม แอ่วก๋างคืนสารพัดอย่าง อันนี้เป๋นข้อนึ่ง คนตี้บ่เอาศีลเอาธรรมไว้ในใจ๋ ย่อมจะเสื่อมจากลาภ เสื่อมจากโภคทรัพย์ เสื่อมจากเงินทอง เข้าของเงินทอง มีหยังบ่อยู่กับตั๋วกับต๋น ฮ้อนฮ้าย บ่เสียดายเงิน บ่เสียดายทอง ดุ กิ๋นดี เล่นดี แอ่วดี อันนี้คือคนปราศจากศีลธรรม คนทุศีล นึ่ง เสื่อมจากทรัพย์ สอง เสียจื้อเสียง อันนี้ตึงแน่นอน บ่ว่าคนนั้นจะเป๋นใผก็ต๋ามเต๊อะ ถ้าบ่มีศีลนะ คนทุศีลทุธรรมนี่ ปราศจากศีลธรรมนี่ มันหน้ามืดมาเอาไปเลย เงินอะหยังบ่ฮู้ บางทีเงินของก๋องก๋างก็เอาไปใจ๊ โดยแบบหน้าซื่อว่าของเปิ้นฮู้ ของตั๋วบ่ฮู้ คนตี้มีศีลมีธรรมนี่เปิ้นบ่กล้า บ่เอาไปใจ๊ไปจ่าย ก็ศีลธรรมก็อยู่ในตั๋วอยู่ บุคคลผู้ตี้บ่มีศีลมีธรรมนี่มีเสียจื้อเสียเสียง แม่นตี้ไหนกิ๋นตี้หั้น บ่ว่าของปี้ของน้อง ของวัดของวา ของหลวง ของตี้สาธารณะ แม่นตี้ไหนจะเอาหมด แล้วก็จื้อเสียงบ่ใค่มีละ ปาหื้อคนหัน หันจะคิ้ว หันหลัง หันคิ้ว หันกู้หลัง แล้วคนเฒ่าคนยาย คนบ่เคารพนับถือ เสียจื้อเสียเสียง นึ่ง เสื่อมจากโภคทรัพย์ สอง เสียจื้อเสียง สาม ไม่องอาจกล้าหาญในเวลาเข้าสังคม จะว่าอะหยังไปก็มีปมด้อยเหียหมด ไม่องอาจกล้าหาญเวลาเข้าสังคม ข้อสามนะ เป๋นคนบ่กล้าบ่หาญไปเหียแล้ว จะเยียะอะหยังก็เปิ้นฮู้ ฮู้ความหลังของตั๋วเหียปะตกปะเสี้ยง เลยเป๋นคนบ่กล้าบ่หาญไปเหียเลย คนตี้บ่มีศีลนะ อยู่ตังหลังปู๊น อันนี้เป๋นข้อตี้สาม บ่องอาจกล้าหาญในเวลาเข้าสังคม คนตี้มีคุณธรรมแล้วบ่กั๋วหยังละ องอาจกล้าหาญ ข้อตี้สี่ หลงต๋าย หลงตี้ต๋าย คือต๋ายอย่างบ่มีสติควบคุม เวลาจะต๋ายนั้นเดือดร้อน บ่นหั้นบ่นนี่ บ่สงบ หลงตี้ต๋าย หน้าตี้จะต๋ายดีๆ นี่บ่ต๋ายดีต๋ายดัก ต๋ายอย่างบ่ดีบ่ดัก เพราะขาดสติ นอกจากนั้นข้อตี้ห้า ต๋ายไปเข้าเถิงอบายทุคติ มีนรกเป๋นต้น คือถ้าต๋ายไปแล้วบ่ได้ไปตังดี ไปตังตี้ฮ้าย มีหม้อนรกต้น หรือไปเกิดเป๋นสัตว์เดรัจฉาน ไปเกิดเป๋นอะหยังต่างๆ ตี้มันบ่ดีบ่ดัก มีอยู่ห้าอย่างตวยกั๋น เพราะฉะนั้นขอเจิญจวนปี้น้องตังหลายปากั๋นฮักษาศีล ฮักษาศีล เป๋นคนดีกับเปิ้นกับต้านสักเตื้อ เกิดมาเป๋นคนตึงเจี้ยนตึงจาติ หื้อมีมนุษยธรรม จ้วยกั๋นป้ำเป็ง หื้อกิ๋นหื้อตาน หมู่นี้เป๋นต้น ตุ๊ลุงได้นำเอาธรรมะมาเสนอตังหลาย กำเดียวจะได้ถามว่า คนตี้ทุศีล คือคนบ่มีศีลนั้นน่ะ จะมีลักษณะเป๋นจาใดพ่อง แล้วตอบตุ๊ลุงมา บ่าเดี่ยวนี้จะถามแล้วเน่อ คนทุศีลมีลักษณะห้าประก๋าน มีอะไรบ้าง ใครตอบได้ลองตอบตุ๊ลุงมาลอ นึ่ง คืออะหยัง สอง คืออะหยัง สาม คืออะหยัง ยินดีเน่อ ตอบมาแล้ว ฮัลโหล ครับ นมัสการครับ ครับ วิเวกนะครับ โอ้ วิเวกกา ครับผม โอ้ จ๋ำได้กา จ๋ำได้ครับ นึ่ง คนเสื่อมโภคทรัพย์ครับ เสื่อมจากโภคทรัพย์ สอง คนเสียจื้อเสียงครับ เสียจื้อเสียง สาม บ่องอาจกล้าหาญเวลาเข้าสังคมครับ ไม่องอาจกล้าหาญในเวลาเข้าสังคม สี่ หลงตายอย่างไม่มีสติ หลงตาย ตายอย่างไม่มีสติ ห้า ตายไปเข้าไปถึงทุคติ อบายทุคติเนาะ ครับผม โอ้ ตื่นเจ๊าอะ ครับผม ตุ๊ลุงครับ ยินดีเน่อ ครับ ยินดี แต่ตอบได้ตึงห้าข้อเลย วิเวกสันทราย ตุ๊ลุงจะได้นำมาเสนอตึงวันตึงวันเน่อ ถ้าคนใดมีศีลมีธรรมเนี่ย บ่เสื่อมจากลาภ และมีจื้อมีเสียงตวย เข้าตี้ไหนกล้าหาญองอาจในสังคม เวลาใก้ต๋ายก็บ่หลงตี้ต๋าย ต๋ายไปแล้วก็ไปสู่ตี้ดี คือมีสติควบคุมอยู่ตลอดเวลา อันนี้เป๋นกำสอนในตางพระพุทธศาสนา ตุ๊ลุงมีหน้าตี้อย่างเอี้ย ศึกษาเล่าเรียน ค้นคว้าแล้วนำมาปฏิบัติ เมื่อปฏิบัติได้แล้ว ก็เอาเพื่อเอื้อเฟื้อเผื่อแผ่คนอื่น เพื่อคนเฮาจะได้เข้าใจ๋ว่าพระพุทธศาสนา นับถือศาสนา นับถือเยียะหยัง และมีประโยชน์อะหยัง เฮาจะได้เข้าใจ๋อย่างอี้ เมื่อเฮานับถืออย่างใดอย่างนึ่งแล้วบ่เข้าใจ๋ในเรื่องนี้ มันก็หาสาระหาประโยชน์บ่ได้ จึงได้นำเรื่องราวต่างๆ ในพระธรรมกำสอนในตางพุทธศาสนา เอามาเสนอ ปี้น้องตังหลาย หื้อได้ฮับความเข้าใจ๋ว่า ก๋านถือศาสนา เคารพศาสนา บ่ใจ้ว่ามีกิ๋นมีตานอย่างเดียว จะต้องมีหลายๆ อย่างดีๆ กว่านี้ บ่ใจ้ว่าเถิงวันศีลวันธรรมเดือนดีปี๋ใหม่ ก๋านอย่างเข้าวัดเข้าวาเหียเตื้องอย่างอั้นอย่างเดียว บ่ใจ้ ต้องปฏิบัติธรรมตวย ฮู้ธรรมตวย นำปฏิบัติตวย อย่างตี้ตุ๊ลุงนำมาเสนอนี้ จะบ่ได้หลงงมงายนักล้ำไป วันนั้นมีเจ๊ และก็ตุ๊เจ้าพระนายหางดง มาแว่หาตุ๊ลุง ได้อู้กั๋นเรื่องธรรมะธัมโมเนี่ยนักหนาปาป้าน ขออนุญาตฮับสายโทรศัพท์กำเน่อ ฮัลโหล กราบนมัสก๋านต้านตุ๊ลุง เจ้า บ่ตานเปิ้นสักก ำ บ่ตานเปิ้น เจ้า ไหว้พระตวยตุ๊ลุงแล้ว เออ อั้นกา หางดงนะเจ้า หางดงเนาะ เจ้า ก่อนแน่ตุ๊ลุงนี่นะ เปิ้นอธิบายเรื่องจิตน่ะ ฮะ อธิบายเรื่อง อธิบายเรื่องจิตน่ะเจ้า จิต เจ้า เออ เปิ้นว่าใด เปิ้นว่าต๋านาย เปิ้นว่า ฮะ เปิ้นว่าจิตนี่เป๋นต๋านาย เปิ้นว่า ผู้ควบคุมจิต เปิ้นว่า จิต เจ้า เออ ต๋านาย ผู้ควบคุมจิต เปิ้นว่าจิตนี่เป๋นต๋านายเจ้า เออ คือปัญญานะกะ เจ้า เจ้า เออ เปิ้นว่าจะไปตวยใจ๋มันล้ำไปแม่ เออ มีคนอยากบ่นอยากตาย เข้ามาในวัด จ๋ำไปนั่งสงบสติอารมณ์ ก็ปิ๊กบ้านแล้วอะ เออ บ่ใค่ต๋ายแล้วอะ ก่อนแน่ตุ๊ลุงนี่น่ะ เออ เจ้า ปิ๊กแน่นะตุ๊ลุงเน่อ เจ้า เจ้า กราบนมัสก๋านเจ้า หางดงมั้งกะ เจ้า ตี้ตะวานะเจ้า เออ หางดงป่าหมากนะเจ้า ป่าหมาก ยินดีเน่อ เจ้า สวัสดี เออ หางดงป่าหมาก แต่เจ๊าก็ได้ยินธรรมะ เปิ้นว่าดวงจิต ดวงจิต ปัญญาคือต๋า ต๋าจั๊นนอกคือต๋าเนื้อ ต๋าจั๊นในคือปัญญา คือดวงจิต ก็ถูกต้องแล้ว ตุ๊เจ้าเปิ้นอธิบาย จะไปตวยใจ๋ ไปตวยใจ๋ตั๋วเก่านักล้ำไป มันจะเหลิง เออ มีคนถามตุ๊ลุงมา ลืมไปเหียละ กั๋นบ่สันป่าตองก็สันทราย อะหยังเนี่ย ถามตุ๊ลุงว่า เปิ้นมีปอยหลวง ก่อนตี้จะมีงานปอยหลวงนั้น เปิ้นจะไป เปิ้นจะตานตุง แล้วบางคนไปบอกว่า อายุบ่เถิง60 บ่ดีตานตุง แล้วถามตุ๊ลุงว่า อย่างตี้เปิ้นว่าแต๊กา บ่ดีตานตุง ตุงตี้เฮาปัก อย่างตี้เฮาฮู้กั๋นนะ เออ คือก๋านตานตุงนี่นะ เปิ้นว่าอย่างอี้ เฮารื้อกุฏิ รื้อศาลา รื้อวิหาร รื้ออุโบสถ แล้วทำขึ้นใหม่ บางตี้นั้นเปิ้นได้สาปได้แจ้งไว้ ว่าข้าสร้างไว้แล้ว ห้ามบ่หื้อใผมาเตเน่อ คนใดมาเตมารื้อ หื้อมีอันเป๋นไป ตุ๊ลุงเป๋นพยาธิ แล้วไปเข้าเป๋นกำฝันของป้อออกตี้นึ่งตี้ละปูนปู้น จื้อไพศาล และเขียนหนังสือมาหื้อตุ๊ลุงว่า จาติก่อนนะ ตุ๊ลุงเนี่ย ตุ๊ลุงทองนี่นะ พร้อมกับพรรคพวกได้สร้างวิหารตี้วัดป่าแง อำเภอแม่ริมเนี่ย สร้างแล้วดีลักแล้ว กิ๋นแล้วตานแล้ว หยาดน้ำตกดินว่า วิหารวัดป่าแงเนี่ย ข้าได้สร้างไว้ดีแล้ว ถ้าใผมากึ๊ดมาล่ำมาเตมารื้อ หื้อมีอันเป๋นไป ปรากฏว่าแต่ก่อนๆ มานั้น ใผจะมากึ๊ดมาล่ำตึงบ่ได้ เป๋นไปเตื้อคนสองคน ถ้าบ่เจื้อลองไปถามคนเฒ่าคนแก่ ต๋ามขี้เหล็ก ต๋ามป่าแงหั้นเต๊อะ ตุ๊เจ้าก็มี ป่วยไปก็มี ต๋ายไปก็มี แล้วคุณไพศาลเปิ้นบอกหื้อตุ๊ลุงว่า หื้อตุ๊ลุงไปหยาดน้ำเหียเน่อ หื้อคืนเหียว่า ข้าบ่เอาเรื่องเอาราวหยังแล้ว ต่อไปใผจะสร้างจะแป๋ง ก็หื้อแป๋งเต๊อะ ข้าจะถอนไว้ละ บ่เอาละ หื้อคนสร้างแป๋งต่อไป ลุกจากนั้นมาบ่เถิงปี๋ ปรากฏว่าวัดป่าแงนี่ ตุ๊เจ้าตี้อยู่ตี้หั้นสร้างขึ้นมา เฮื่อเฮืองเจริญรุ่งเรืองขึ้นมา แล้วถ้ายังบ่เจื้อตุ๊ลุงก็ลองถาม ตุ๊เจ้าตุ๊หลวงวัดป่าแง พระครู สุพัฒน์ จินดาภรณ์ จะเป๋นความจริงเต้าใด ก็ลองบ่เจื้อลองไปถาม ก๋านตี้เฮาตานตุงนั้น คือค ขออนุญาตจากเจ้าของเก่าเจ้าของเดิม ว่าหมู่ข้าจะได้ทำมังคละ จะได้ฉลองศาลาก็ดี กุฏิก็ดี ก๋ำแปงก็ดี โบสถ์สดก็ดี ข้าขอหื้อหมู่เจ้าเก่าเจ้าเดิมนั้น ได้อนุญาตตัดผงหื้อผู้ข้าตังหลายเน่อ ได้สร้างแถมใหม่มันดีแล้ว ขออนุญาตขาดผงเน่อ แล้วเอาตุงนะ ไปเป๋นตั๋วแตนของคนตี้ต๋ายไป เฮาจะหันว่าคนต๋ายต๋ามฮิมถนนหนตาง เปิ้นเอาตุงแดงไปปัก ขอหื้อแลกเอาวิญญาณ เอาตุงแลกเอาวิญญาณคนตี้ต๋ายไป หื้อไปเกิดไปงอกเหีย บ่ถ้าอะไรใจ๋ข้องอะหยังกับสถานนี้ เป๋นวิหารกา เป๋นเจดีย์กา เป๋นอะหยังกา เพราะเขาได้สร้างแถมใหม่ เมื่อตานตุงแล้วก็เลยเอาไปปักต๋ามหน้าวา คนไก๋ๆ ตี้เฮาเอาใบกุศลไปแผ่หื้อเปิ้น เปิ้นจะได้ฮู้ว่า โอ้ อันนี้มีงานปอยหลวง ก็จะได้เข้ามาง่าย เป๋นสัญลักษณ์ เพราะฉะนั้นกำตี้คนว่าอายุบ่เถิง 60 บ่ดีตานตุงนั้น เปิ้นเอาต๋ำฮาตี้ไหนมา ได้หลักฐานตี้ไหนมา ไปถามเปิ้นเหียก่อน คนคนนั้นเป๋นใผ เฮียนนักธรรมได้กี่จั๊น เป๋นมหากี่ประโยค เป๋นครูบาอาจ๋ารย์กาว่าเป๋นคนธรรมดา ถ้าว่าเป๋นคนธรรมดาต๋ามบ้านต๋ามจอง บ่ถ้าเจื้อเปิ้น ของตี้บ่ดีตานนั้น นึ่ง เหล้าบ่ดีเอาไปตาน เอามาสู่กั๋นก็บ่ดี เอาหื้อคนธรรมดาก็บ่ดี เอาไปตานตุ๊เจ้าก็บ่ดี สอง ยาพิษ ยาฆ่าแมลงนี่กา ยากิ๋นแล้วต๋ายนี่กา อายุเต้าใดก็จ้างเต๊อะ บ่ดีเอาไปตาน สาม อาวุธ เป๋นปืนนี่กา เป๋นหอก เป๋นดาบนี่กา บ่ใจ้ว่ามีดตี้เอาใจ๊ได้นะ มีดตี้ใจ๊บ่ได้ ใจ๊ฆ่าคนน่ะ คืออาวุธตี้มันฆ่ากั๋นน่ะ บ่ดีเอาไปตาน นอกไปจากนั้น ของมันบูดมันเน่า อย่างตี้เปิ้นอู้กั๋นว่า เอาไปตานหื้อตุ๊เจ้า ใส่บาตรตุ๊เจ้า ก็บ่ดีตาน ฮัลโหล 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 ตุ๊ลุงนะเจ้า เจ้า นมัสก๋านเจ้า ฮะ นมัสก๋าน เปิ้นว่าคนวันพุธนี่บ่ดีตานตุงนะเจ้า ก็อย่างตุ๊ลุงว่าบ่าเดี่ยวเนี่ย วันหยังก็ตานได้หมด เจ้า ของตี้บ่ดีตานนั้น นึ่ง เหล้า สอง ยาพิษ สาม อาวุธ สี่ แก๋งบูด ห้า ข้าวเย็น ของตี้บ่ดีกิ๋นดีใจ๊น่ะ เจ้า บ่ดีตาน เจ้า ตานตุงนี่วันหยังก็ตานได้หมด บ่ถ้าไปเจื้อใผ เขาบอกว่าคนเกิดวันพุธบ่ดีตานตุงนี่เหรอ เออ มันได้ประโยคอะหยัง ได้นักธรรมจั๊นหยัง ลองถามมัน ว่าไปเลยอะ คนเฒ่าเปิ้นว่าเนี่ย เออ เจ้าถามนะ เออ คนปอต๋ายไปแล้ว เปิ้นมีหลักมีฐาน ตานเต๊อะเน่อ เจ้า ใค่ตาน ตานเต๊อะ ตานกี่ผืนก็ตานเต๊อะ อ๋อ บ่ได้ก็บ่ดี เออ บ่ตานเปิ้น เออ ตานตุงนะ เอาไปตานแตนคนตี้เปิ้นสร้างไว้ หื้อเปิ้นไปเกิดเหีย เจ้า เปิ้นบ่หื้อเปิ้นห่วงเปิ้นใย วิหารก็ดี ศาลาก็ดี หื้อเปิ้นไปเกิดเหีย เจ้า เหีย ตี้ไหนอะ สันป่าตองเจ้า โอ้ สันป่าตองปู๊นกา เจ้า ได้ยินชัดกา เป๋นเตื้อเจ้า มันมีศูนย์เป๋นเตื้อเจ้า เออ ฟังตึงวันเจ้า โอ้ เป๋น เออ ยินดีเน่อ เจ้า นมัสก๋านเจ้า เออ หวัดดี เจ้า เนี่ยเปิ้นถามมา ถ้าตังสันป่าตองมันก็ว่าสันทรายอย่างหมู่เนี้ย เปิ้นถามตุ๊ลุงมา หื้อตานเต๊อะ บ่เป๋นหยัง อายุกี่ปี๋ก็ตานได้ เอาเปิ้นว่า คนเฒ่าเขาว่า คนเฒ่าหมู่นั้นเป๋นใผก็บ่ฮู้ มีหลักมีฐาน ตุ๊ลุงนี่ก็มีหลักมีฐานอยู่ ของตี้บ่ดีตานนั้น เหล้าเอาไปสู่กั๋นก็บ่ดี เอาไปตานหื้อตุ๊เจ้าก็บ่ดี สอง ยาพิษต่างๆ คนกิ๋นก็ต๋าย สัตว์กิ๋นก็ต๋าย บ่ดีเอาไปตาน สาม อาวุธ เป๋นมีด เป๋นดาบ เป๋นปืน เป๋นหอก นี่บ่ดีเอาไปตาน หื้อตุ๊เจ้าก็บ่ดี หื้อใผก็บ่ดี แก๋งบูด ข้าวเย็น ขอฮับสายก่อนเน่อ ฮัลโหล เจ้า กราบนมัสก๋านเจ้า เออ มาจากบ้านโฮ่งนะเจ้า บ้านโฮ่ง เจ้า โฮ่งละปูนวะ เจ้า อ๋อ ไก๋แต๊ไก๋ว่า โอ้ เจ้า ติดต๋ามตึงวันเจ้า ฟังตุ๊ลุงตึงวันเจ้า โอ้ วันนี้วันพระก็หื้ออ้ายไปวัดเหียเจ้า ก็อยู่บ้านทำกับข้าวอย่างเงี้ยเจ้า เออ เปิ้นใส่บาตรโลดแลงแหละ เจ้า โอ้ ไปตลอด วันธรรมดาก็ไปใส่บาตรตี้วัดอยู่เจ้า เออ บ้านหยัง บ้านโฮ่ง บ้านโฮ่งต้งม่านเจ้า โอ้ ต้งม่านเหมือนกั๋น เจ้า เออ อยากจะถามตุ๊ลุงว่า เจ้าเนี่ยมีก๋านมีงานอะหยังก็ ส่วนมากเปิ้นจะขอตัดตุงหื้อเจ้าเป๋นคนตัดจ้างเนี่ย บางคนเปิ้นก็อายุน้อยตัดบ่ดีตัดตุงเนี่ย มันแป๊กกว่าเจ้าตุ๊ลุง มีคนมาซักเจ้า เจ้าก็ยังทำอยู่ เพราะมีคนซักเจ้าก็ยังตัด เอ๊ะ เจ้าก็ เอ๊ะ เฮาตัดจะได้กุศลนะ เนาะ เนาะ เจ้าก็กึ๊ดว่าอย่างนี้ แต่เปิ้นว่าบ่ดีตัดตุง เราบ่ได้หรอก บ่เป๋นหยังเน่อ ตัดเต๊อะ อ่ะ เจ้า บ่ตัดเต๊อะ โอ้ คนว่านะเป๋นคนบ่ดี เปิ้นว่าบ่ดี แต่เจ้าก็ว่า เอ๊ะ เฮาทำ เฮาน่าจะได้กุศล เออ น่าจะ เปิ้นว่าบ่ดี เจ้าก็ว่า เอ๊ะ มันบ่ดีตรงไหนวะ เปิ้นว่าเป๋นคนอายุน้อยอยู่ อย่างเงี้ย เออ บ่เป๋นหยัง อ๋อ อยู่ตี้เจตนาเฮาปู้นเนาะ แต่มันก็มีอยู่ มันก็มีในใจ๋เฮาน้อย เฮาก็กึ๊ดน้อย พอเปิ้นมาทักอย่างนั้น เฮาก็ เออ เฮาทำ เฮาต้องได้กุศล เจ้าก็เลยกึ๊ดอย่างนี้เหีย เจ้า ทำเต๊อะเน่อ เจ้า ทำเต๊อะ กราบนมัสการเจ้า เออ ต้งม่านปู้นกา เจ้า จะฟังตลอดเลย กลางคืนก็ฟัง เวลาเปิ้นทำวัตรต๋อนค่ำก็ฟัง เออ ดีแต๊ๆ เน่อ ต้งม่านนี่ตุ๊ลุงเกยมาเนาะ โอ้ ไปก่ะ 10 กว่าปี๋ เจ้าจ๋ำได้ เออ หนตางไปตางเมืองลี้ปู้นนะ เออ เจ้า แม่นละ เออ เจ้า ผ่านบ้านโฮ่งห้วยกานมา เออ เออ ตุ๊ลุงเกยมาบวชพักร้อนเนาะ เออ เจ้า แม่นละ ไปเตสน์ตวย เจ้า ไปเตสน์ตวย เจ้า ตุ๊ลุงมาเตสน์ เจ้า เจ้าฟังตึงวันเลยเจ้า เออ เจ้า กราบนมัสการเจ้า เออ โชคดีนะ เจ้า ต้งม่านบ้านโฮ่ง ตุ๊ลุงเกยไป เพราะฉะนั้นปี้น้องตี้โทรมาหาตุ๊ลุงนั้น บ่าถ้าหวั่นวิตกหยังเน่อ ความดี ความบ่ดีนั้นก็นึ่ง เบียดเบียนคนอื่นหื้อได้รับความเดือดร้อน อยู่ตี้ไหนบ่เป๋นสุข สอง ทรัพย์สมบัติของในไฮ่ในสวนไปลักไปจกของเปิ้น สาม ไปเล่นจู๊กับผัวเปิ้นเมียเปิ้น ฮัลโหล อ๋อ สวัสดีเน่อ กราบนมัสการเจ้า เออ นึ่ง เรื่องวัดป่าแงนี่มีก่ะเจ้า ฮะ มีความจริงตี้เปิ้นเล่า เออ ได้ไปไหว้แล้วเจ้า ไปไหว้แล้วก่ะ ได้ไปตานตวยแล้วเจ้า เออ มีหอไม้สักเจ็ดหลายหลัง เออ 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 แม่นน่ะ ม่วนดี มีงูเจ็ดสีตวยเขาแหละ เออ เออ แม่นน่ะ อ๋อ อ๋อ ต้านอาจ๋ารย์ก็สร้างบุญไว้จัดนักเนาะ เปิ้นว่าอย่างอั้น ตอนคุณไพศาลเปิ้นเขียนหนังสือมาหื้อตุ๊ลุงน่ะ เจ้า ว่าจาติก่อนตุ๊ลุงได้สร้างไว้และแจ้งไว้ เจ้า ใผไปเยียะหยังตวยบ่ได้อะ อ๋อ ตั้งแต่วันตุ๊ลุงหยาดน้ำมาน่ะ เจ้า เออ ตั้งหั้นก็ฮู้สึกว่าดีขึ้นมาอีกละ วิหารเปิ้นแล้วละเนาะ ทำ โอ้ แต่ว่า ทำบุญแล้วเนาะ เออ แต่ว่าวันซืนนี่ก็แป๋งเปิ้นหลวงบทสดแถม อ๋อ แป๋งบทสดแถมอ่ะ โอ้ แป๋งบทสดแถม อ๋อ ตั้งผ่าตัดนี่บ่ได้ไปตานนะเจ้า เออ เตี้ยไปอันเนี่ย พระบาทสีฮอยจั่งมาแวะเจ้า เออ ลองไปแถมเต๊อะ ม่วน เจ้า มาเดียว ตุ๊เจ้าเปิ้นก็ต้อดี ตุ๊ลุง เจ้า เรื่อง ขอโต้ษเจ้า เรื่องตุงนั่นนะ บ้านหลงเดียวกั๋นเนี่ย แล้วเปิ้นอยู่คนละศรัทธา เออ เจ้าก็ตานว่ามีอายุ 30 ป๋ายยังเป๋นหยัง รอดชีวิตมาได้ตึงวันนี้ก็ย้อนบุญนะกะ เออ บุญน่ะเนาะ เจ้า ตี้เปิ้นว่า เปิ้นจะลบบ้านแล้วเปิ้นไปอยู่โฮงยา เปิ้นบ่ฮู้จริง เออ ทีนี้เปิ้นว่า ไป ว่าหันไปติ๊กๆ ไปติ๊กๆ คนหลาย เปิ้นว่าน่ะ เออ แล้วเปิ้นหลับๆ ฝันๆ แล้วอันแหงตุงเนี่ยมันปิ๊ววิด วิดวิด เปิ้นยื้อวิด ยื้อวิด ปะกองเปิ้นยื้อได้ เปิ้นก็ฮู้จริงมา เออ หั้น ตุงตี้เปิ้นตานนี่นะ หั้น หั้น เปิ้นอู้ฮู้ฟัง เออ บ่เท่าไปเจื้ออย่างตุ๊ลุงว่านั้น เออ บ่เท่าไปเจื้อเนาะ เจ้า เจ้าก็ตานมาแล้วเหรอ เออ 30 ป๋ายเนาะ เจ้า เออ อ๋อ เปิ้น อยู่มาได้ตึงวันเนี่ย เออ เปิ้นคนนั้นเปิ้นตานตุง เจ้า แล้วก็ฝันไป ฝันไปอีก ไปแถวตี้เปิ้น เออ หันเปิ้นกิ๋นเปิ้นตานน่ะ เออ แล้วไปหันใส่ตุง เออ ไปยื้อวิด ยื้อวิด เออ ปะกองยื้อได้ก็ฟื้นคืนมา ปะกองยื้อได้ก็ฟื้นขึ้นมา เจ้า ต๋ายลืมไอ้เนาะ ต๋ายลืมเจ้า เออ คืนได้อยู่ เจ้า คนตี้เปิ้นบ่ฮู้จริง เปิ้นไป ไป ไป เปิ้นหันหมดอะ มันคล้ายๆ อย่างเมืองคนเนี่ย เปิ้นว่า เออ เจ้า เออ อยู่บ้านไหนอะ แต่เดิมนะเจ้า ป่ามาก เออ ป่ามากนั่นเนาะ เจ้า เดี๋ยวข้าถามตุ๊ลุงสักข้อได้ก่อ มันบ่ตัดเวลา เปิ้นแก้คนอื่นได้กั๋นนี่ เออ เออ อันตี้อัน เข้าสมาธิแล้วมันฝัน หันแก่รูปร่างหน้าต๋าของป้อเนี่ย บน เข้าสมาธิเนี่ย เออ หันก้าหน้าของป้อ มันได้สัมพันธ์กับป้อ แม่ต๋ายแม่น้อยๆ แล้วเจ้า เออ ต๋ายฟ้าผ่า แม่อายุ 11 ปี๋ โอ้ ต๋ายฟ้าผ่า ก็ฮูปแม่ก็เอามาเอียงตังหน้าหั้น เออ ฮูปป้อไว้สูงหน่อย ฮูปแม่ไว้ลุ่มหน่อย บ่หัน บ่หันแม่ แม่เนี่ยมันยังบ่ล่ำปรากฏเจ้า เออ บ่ปรากฏ มันบ่ได้สัมผัสกับเจ้า มันบ่ได้สัมผัสกับกั๋น เจ้า มันของอายุ 11 เนาะ เออ มันก็อย่างนั้นน่ะ ขวัญ 32 ขวัญโน่ เจ้า เจ้า มันบ่ได้ปฏิพันธ์กั๋น แม่ป้อนี่มันจะวนเวียนอยู่ในตลอดเลยเจ้า กำฝันนี่มันอย่างเฮาฮู้น่ะ เฮาบ่เกยไปดอยสุเตพสักเตื้อ เฮาก็บ่ฝัน เจ้า เฮาไปเตื้อสองเตื้อก็ฝันหันดอยสุเทพ เจ้า บ่เกยไปกรุงเทพฯ กำเตื้อ เฮาก็บ่ฝัน เนี่ย ก็เนี่ยนะ มันเป๋นอั้น เนี่ยนะท่าน เจ้า กราบนมัสการ โชคดีเน่อ เจ้า ป้าหมาก คือคนอื่นพ่อง ป้าหมากหางดงเนาะ เจ้า เจ้า ฟังตึงวัน เออ เจ้า อันเนี้ยปี้น้องตังหลายตี้ถามตุ๊ลุงมานะ อย่าไปวิตกกังวล อย่าไปฟังกำใผ อายุกี่ปี๋ก็จ้างเต๊อะ ตานเต๊อะ แถมกำนึ่ง เปิ้นว่า ตานตุงใจ๋ไหว ตานบอกไฟใจ๋ขึ้น อันนี้มันเอากำคับกั๋นบ่ดาย ไหวกับบอกไฟเนี่ยมันบ่ดาย บ่ไหว บ่วิตกหยัง บ่กังวลหยัง ตานไปเต๊อะ จะตานกี่ผืนกี่ผืนก็ตานไปเต๊อะ อย่าไปห้าม ของตี้บ่ดีตาน อย่างตี้ตุ๊ลุงว่านั่นน่ะ เหล้าจะบ่ดีเอาไปตาน อาวุธ แล้วก็ยาพิษหมู่เนี้ย แก๋งบูดแก๋งเน่าเนี่ย เอาหมาไปป่อยวัดเนี่ย เอาแมวขี้กะไปป่อยวัดเนี่ย บ่ดีเอาไป มันเป๋นบาป เออ เอาหมาแม่ไปป่อยวัดเนี่ย เอาไปตานวัด เอาแมวขี้กะไปตานวัดเนี่ย เตื้อก็ โอ้ ตุ๊ลุงมันประกาศเนาะ ใผมีเสื้อมีผ้าตี้ใจ๊ได้อยู่แล้วบ่ใจ๊แล้ว เอามาหื้อตุ๊ลุงเน่อ ตุ๊ลุงจะไปหื้อคนอื่นเนี่ย โอ้ เอามาเป๋นก่องปู้น คนผ่อมีเกิบขอนเดียวอีกอะ มันไปได้บุญจะใด ใผไปซอยเกิบขอนเดียว เกินล้ำไปอะ มีปะตกปะเสี้ยงอะ ผ้าผ่อนต้อนสบาย มีปะตกปะเสี้ยง เกิบก็มี เกิบฟองน้ำก็มี เกิบมันไปก็มี โอ้ ผ่อมีขอนเดียวเหตุแต๊ เนี่ย มันไปได้บุญจะใด ตานตรงนี่มันเป๋นหยัง ใผมีข้อสงสัยหยังก็ถามตุ๊ลุงมาเน่อ ถ้าบ่มีใผถาม ตุ๊ลุงจะถาม ถามว่า ต้นเดียวมีหลายจื้อ เดี๋ยวขอฮับโทรศัพท์ก่อน อู้ก็ดีอู้ ฮัลโหล เจ้า กราบนมัสการเจ้า เออ เจ้า โทรมาจากตรงม่านเหมือนเก่านะเจ้า เออ ตรงม่านตี้เก่าน่ะ เจ้า เจ้าจะถามตุ๊ลุงว่า ถ้าเฮาตานผ้าป่า ซื้อตี้ดินหื้อเปิ้นสร้างเมรุหรือว่าอย่างเนี้ย เออ ตานผ้าป่ากฐินเนี่ยดีก่อเจ้า โอ้ มหากุศลกำแล้วเน่อ ทำประโยชน์ บางคนเปิ้นก็ว่าอายุน้อยบ่ดี โอ้ อย่าไปฟัง บ่ดี ตานเปิ้นซื้อหื้อ ซื้อตี้หื้อเปิ้นสร้างเมรุนี่บ่ดี อี้ว่าเจ้า อย่าไปฟังกำใผเน่อ เออ ตุ๊ลุงมีหลักฐานนะ อ๋อ มีหลักฐานเรื่องตานนะ เจ้า เออ ซื้อเต๊อะ ซื้อ ตานเต๊อะ เจ้าตานไปแล้ว เจ้าตานกฐินเตื้อนึ่ง โอ้ ตานผ้าป่านี่ เออ ปี๋ตี้ก่อนเข้าพรรษาตี้ผ่านมาปี๋ตี้แล้วเนี่ยเจ้า เออ ผ้ากฐินนี่เจ้าตานปี๋ก่อนนะเจ้า เออ ผ้าป่านี่เจ้าตาน เออ ก่อนพรรษาปี๋ตี้แล้ว เออ ดีละ 48 เนี่ยเจ้า แล้วก็บางคนก็ว่า เออ เปิ้นว่าอายุยังน้อยไปตานไปดีจะได้ อย่างนี้ว่า ซื้อตี้ดินแต่งเมรุ นี่เปิ้นว่าอี้เจ้า ตุ๊ลุงปั๋นเปิ้นซื้อไงเจ้า ไปฟังกำใผเน่อ เจ้า ตานเต๊อะ ทำบุญโทษได้ประโยชน์ส่วนรวม คนจะใดจะใดก็ได้ใจ๊ตี้ของเฮานะ เออ บ่เป๋นหยังเนาะ เป๋นหยัง เจ้า บางคนก็ว่าอายุน้อยบ่ดี โอ้ ก็พญาเวสสันตระหรอ ค่ะ เกิดมายื่น เกิด ถามว่ามันจะแป๊อะหยังอย่างเนี้ย ตุ๊ลุงว่า บ่แป๊หยัง เจ้า เอ๊ะ เฮาทำอะหยังยังชอบมีคนมาตั๊กอย่างนี้ เจ้าก็บ่ค่อยสบายใจ๋ เออ เจ้า ไปผ่อคนตี้ตั๊กเฮาก่อนมันเป๋นใผ ถ้าเป๋นครูบาอาจ๋ารย์ก็เป๋นพระสงฆ์พระเจ้านี่กา มีคนบ้านนี่แหละ เออ ไปเจื้อกับมันหยัง โอ้ ไป อันนั้นเปิ้นฮ้องมือตี้สามนะ เปิ้นจะดีแล้วบ่หื้อเปิ้นดีสักกำนะ อันนั้นมือตี้สามนะสำคัญ ต๋อนนี้ตุ๊ลุงเปิ้นก็ยังกึ๊ดจะสร้างธาตุเดือน 6 เนี่ย เจ้าก็ว่า เออ แต่ แต่วันตี้ 25 ก็มีคนข้างบ้านเปิ้นจะตานผ้าป่าสร้างธาตุเจ้าก็กึ๊ดว่าใค่ตาน ปี๋นี้คงมีโอกาสแถมเนี่ย โอ้ ปี๋นี้ซ้ำลูกบ่าวจะเฮียนจบอยู่แล้ว ก็ซ้ำจะดูต่างหน้อยนึ่ง เออ เจ้า เดียเดียเดีย อนุโมทนาตวย เจ้าว่าตุ๊ลุง เจ้า ลูกสมัยบ่าเดี่ยวนะ ถ้าป้อแม่บ่นำเข้าวัดนะ มันบ่ใค่เข้า โอ้ อยู่ตี้ป้อตี้แม่หมดอะ เจ้า ลูกบ่าวเจ้าสองคนนี่ชอบเข้าวัดตึงสองคนเลย เจ้า ดีอะก่ะ ตั๋วน้อยนะเฮียนอยู่เจียงใหม่นะ ถ้ามาบ้านนะ ถ้าเป๋นตรงกับวันเสาร์วันอาทิตย์ โอ้ย ว่างก็จะไปวัดนะ เออ ก๋างพรรษา ถ้าแม่ไปทำ โอ้ เจ้านี่จะไปวัดนะตุ๊ลุง ทำวัดแล้วก็ปิ๊กบ้าน แล้วก็ดีกว่าเจ้าใหญ่ บางคนก็ว่าใผว่าตั๋วบ่นอนไปทำวัดเนี่ยหยังอย่างเงี้ย โอ้ เจ้า บ่ว่าไปกั๋วเขา เออ ไป ตั๋วบ่นอนวัด ใผว่าไปทำวัดปักเตื้อ บอกว่าเจ้าก็ไปทำวัด เขาฟังธรรมแล้วก็ฟังธรรมเสร็จแล้ว เจ้าก็ปิ๊กมากิ๋นข้าวแลง อย่างก็ปิ๊กไปทำวัดตวยเปิ้นเสร็จก็มา ลูกบ่าวถ้าเป๋นตรงกับเสาร์อาทิตย์ นี่ก็จะไปทำวัดตวยเจ้าตี้วัดเหมือนกั๋นนะ ดีละ เจ้า ดีละ อนุโมทนาตวยละ เออ แล้วก็บางคนก็ว่าใผว่าไปทำวัด แต่เจ้าจะปฏิบัติอย่างนี้มาหลายปี๋ เฮาบ่ได้ทำวัด มีคนว่าเหมือนกั๋นนะเจ้า เฮาไปไหว้พระเจ้า เฮาบ่ได้ไปด่าไปแจ้งใผเนาะ เปิ้นหาว่าตั๋วบ่ไปนอนวัดบ่ดีนะ ไปทำวัดไป ดี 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 ไปเต๊อะ ไปเต๊อะ เอา บ่ฟังกำเขา บ่เป๋นหยังเนาะตุ๊ลุง บ่เป๋นหยัง บ่เป๋นหยัง ทำไปเต๊อะเน่อ เจ้า ยินดี ยินดีเน่อ เจ้า ครับ กราบนมัสการ เจ้า โชคดี บัดเดี๋ยวนี้ตุ๊ลุงจะถามเน่อ จะได้อู้กับลูกกับหลาน ต้นไม้ต้นเดียวนะ มีหลายจื้อ ลำต้นก็ว่าไปอย่าง ใบก็ว่าไปอย่าง ดอกก็ว่าไปอย่าง แต่หน่วยมันจื้ออย่างเก่านะ ลำต้นก็จื้อไปอย่าง ใบก็จื้อไปอย่าง ดอกก็จื้อไปอย่าง แต่หน่วยมันจื้อเก่าจื้อเดิม อะหยังอ้อ ใผได้ตอบมาเน่อ ฮัลโหล ต้นผักอีหืมครับ ฮะ ต้นผักอีหืม ผักอีหืม ครับ เออ บ่าค้อนก้อม บ่าค้อนก้อม ใช่เหรอครับ แล้วดอกมันว่าใหญ่ ดอกหยัง ดอกผักอีหืม ดอกผักอีหืม เออ แล้วก็หน่วยมัน หน่วยมัน หน่วยบ่าค้อนก้อม หน่วยบ่าค้อนก้อม ลำต้นมันเนาะ ต้นมัน อ๋อ ต้นมันอย่างนั้น เออ นั่นเหรอครับ บ่ใจ้เตื้อ ครับ ใจ้เตื้อ อ๋อ ต้นก็ต้นบ่าค้อนก้อม หน่วยก็บ่าค้อนก้อมอยู่ ต้นมันจื้อไปอย่าง ใบมันจื้อไปอย่าง หน่วย ดอกมันจื้อไปอย่าง ครับ บ่ได้แล้วครับ เออ บ่ได้ละ เอา โทรตึงไหนมานี่ กาดหลวงครับ กาดหลวงเหรอ ครับ เอ๊ะ ใค่ฮึบได้นะ ลองกึ๊ดใจ๋ผ่อลอ บ่ได้แล้วครับ โอ้ ใบมันเอาห่อของอะ ต้นหยัง ต้นหยัง ใบมันเอาห่อของได้นะ ใบหยัง ใบอีหืม ใบมันจื้อหยัง หน่วยมันจื้อหยัง หน่วยบ่าค้อนก้อม บ่ใจ้ บ่ใจ้ บ่ใจ้สักอย่าง บ่ใจ้เนาะ เออ บ่ใจ้เนาะ เออ เน่าเนาะ ครับ เน่าแล้วครับ โทรมาแถมเน่อ ครับ ครับ สวัสดีครับ กาดหลวง เออ ใผได้โทรมาเน่อ 121058 7 โมงแล้วเดี๋ยวนี้ ฮัลโหล เออ ต้นกล้วย ต้นมะน้องหยวก เออ เออ ใบก็ใบกล้วย ใบบ่ใจ้ จะว่าใบกล้วย ใบหยัง ใบตอง เออ ใบตอง เจ้า ดอกมะน้องปี๋ เออ เจ้า แจ๋งลำขนาดเลย ตี้ไหนอะ อบต.ดอนแก้ว เออ เออ ใจ้เนาะ เออ เจ้า เออ วันนี้ได้อู้กับคนใก้เว้ย คนเตื้อนี่ไก๋ เจ้า ดีแล้วเจ้าต้าน เออ ต้นกล้วย เจ้า ต้นมันจื้อหยวก หยวก เออ เจ้า ใบมันจื้อตอง ใบตอง เออ ดอกมันจื้อปี๋ เจ้า ถูกต้องแล้วเน่อ เจ้า เจ้า เออ เก่ง เก่ง วันนี้เสียงดีขึ้นนะเจ้า เสียงดีขึ้นกา เจ้า แต่เจ๊าไอหน่อย เจ้า แต่ดีเดี๋ยวตะวันสักนักเจ้า โอ้ ดีขึ้น ยินดีเน่อ เจ้า เจ้า นมัส ฮะ เจริญพร โอ้ อู้ไป อู้ไป 7 โมงไปเหียแล้ว เนี่ยจะได้ดี วันนี้เสียงดีขึ้น เอา ฮับโทรศัพท์ เอา เสียท่าบ่ได้ถามหยังนัก ฮัลโหล เจริญพร โอ้ หยังหา จุกๆ จักๆ อะ ฮัลโหล ฮะ จะถามว่า ว่าใด เออ หลุดไปละ จะถามว่าหยังบ่ฮู้ หลุดไปละ ต้นนึ่งเดียวหลายจื้อ ลำต้นจื้ออย่างนึ่ง ใบจื้ออย่างนึ่ง ดอกจื้ออย่างนึ่ง คือต้นกล้วย ต๋าอะหยังอยู่ต่ำตี้สุด ต๋าอะหยังอยู่ต่ำตี้สุด เขาฮ้องว่าต๋าต่ำ ต๋าต่ำเนี่ย ต๋าอะหยังอ้อ ต๋าอะหยังอ้อ ใผได้ตอบมาเน่อ ฮัลโหล ฮัลโหลเจ้า นมัสก๋านเจ้า โอ้ ตี้ไหนฮะ ตี้ไหนฮะ สันทรายอะเจ้า โอ้ สันทรายปุ้นกา เจ้า ฟังตุ๊ลุงกู้เจ๊า กู้เจ๊าอะเจ้า อ๋อ สบายใจ๋ดี แหละ เจ้า อันป้อแม่บ่มีเนาะ เอาธรรมะเนี่ยเจ้า เออ ธรรมะเนี่ยกา เจ้า เอาธรรมะนี่เป๋นป้อเป๋นแม่อะเจ้า ฟังกู้เจ๊าเนาะ เออ ฟังกู้เจ๊า ใผอยู่ใก้วัด บ่าเดี่ยวนี้จะย้ายไปอยู่ใก้วัดละ อยู่ไก๋วัด บ่ได้เข้าวัดเข้าวา บ่ม่วนใจ๋อะ แม่บุญว่ามีตุ๊ลุง โอ้ยเนาะ อันใค่อยากใค่ถามตุ๊ลุงอะเจ้า ถามว่าใด อันเนี่ย เปิ้นก็เป๋นแม่ม่ายเนาะ ฐานะเปิ้นก็ปอดีเนาะ อยู่ใก้บ้านเนี่ย แล้วก็เปิ้นว่าเปิ้นจะสืบจะต๋า แล้วเปิ้นเอาตุ๊เจ้าอะเจ้า เปิ้นเอากับอาจ๋ารย์มาคนเดียวอะ ได้กา ได้ก่อ ฮะ ได้กา อ๋อ ต๋ามเตียนยังได้ เจ้า ได้เหมือนกั๋นเนาะ บ่มีคน มีก้าบเตียนยังได้ เตียนสืบจะต๋า เจ้า ได้กา มีคนใก้บ้านเขาว่า โอ้ ใผว่าไปดีจะได้ เอากับอัน อ๋อ เอากับอาจ๋ารย์นี่ลูก เจ้าก็คำใจ๋เนาะ เออ มันดีกา ลดรายจ่ายแหมจะนักอะ อ๋อ เจ้าก็ซ้ำบ่สบายใจ๋ ว่า โอ้ ลดรายจ่ายบ่สบาย บ่เต็มใจ๋อะเจ้า โอ้ เป๋นหยัง เอาเต๊อะ ฮะ เอากับปู่จ๋ารย์ก็ได้ เอาเตียนเล่มเดียวยังได้อะ เตียน เจ้า สืบจะต๋า เจ้า แล้วก็มีเรื่องแหมเรื่องจะถามตุ๊ลุงอะเจ้า เออ เอาแหละ อันเดือน 6 นี่นะ จะแป๋งตูบอะ ได้ก่อเจ้า เออ เดือน 6 ได้ก่า แล้วก็อันหนตางมันขึ้นไปซื่อตี้เจ้าจะแป๋งน่ะ เปิ้นว่ามันบ่ดีอี้ลูก เออ หนตางขึ้นซื่อตี้จะแป๋งตูบเนี่ย เจ้า โอ้ ก็ มันจะได้ก่อ แป๊ดเห็นน้อยได้ว่ะ มันแป๊ดก็ได้น้อยเดียวอะ ก็แป๊ดน้อยเดียวมันเป๋นหยัง อย่าไปหื้อมันตรงกั๋น เจ้า แล้วเจ้าก็มากึ๊ดใจ๋ว่า เออ แป๊ดไปเหียน้อย แล้วก็แป๊ดตี้ซื่อหั้นล้อมฮั้วหื้อไถดี เออ นั่นก่ะ เนาะ เออ ล้อมฮั้วอะ ได้อยู่เนาะ เออ คือมันซื่อล้ำไป คือมันอย่างอี้นะ ถ้าว่าอันหนตางตี้อันมันซื่อประตู๋บ้านนะ เจ้า ถ้าเกิดรถแฉลบการถอะหยังกา มันปุ้งเข้าไปบ้านเฮาปู๊น มันบ่เติ๊กหัวตกแฮมหยัง มันขึ้นแต่อันน่ะ อ๋อ อันนี้มันขึ้นดอยอะเจ้า อ๋อ โห ขึ้นดอย ตางขึ้นบ้านตั๋วเก่านะ ตี้ว่ามันซื่อนั่นนะ เจ้า มันบ่ได้เข้าบ้านใผอะ ขึ้นดอยไปอี้แล้วก็ซื่อไปหาบ้านตั๋วเก่านะ จะไปหื้อมันตัดประตู๋บ้านก็แล้วกั๋นเต๊อะ เจ้า เออ แป๊ดได้เนาะ เออ ได้แล้วก่ะ เพราะเปิ้นว่าบินไปตางตะวันออก แต่มันบ่ดีหน้าบ้านเอี้ย โอ้ ทำดีก่ะตะวันออกอะ เอาว่ะ เอ้ย ดีจะได้บ้าน อันแป๋งตูบแป๋งบ้านบ่ดี บินไปตางตะวันออก เปิ้นก็วัดวาอารามอะก่ะเอี้ย เออ บ่เป๋นหยัง บัดเดี่ยวนี้มันเลือกบ่ได้แล้ว บัดเดี่ยวเนี่ย มันตี้มันจ๋ำกัดอะ บ่ใจ้ เขาเจ้าก็อัน ป้ออุ๊ยแม่อุ๊ยเปิ้นสอนมาเนาะ สอนกำบ่าเก่าบ่าเดิมนี่นะ ก็จ๋ำฝังใจ๋นี่ตลอดเอี้ยก่ะ เอามาปฏิบัติกับครอบครัวอี้เนาะ ก็ดีขึ้น ดีขึ้นเนี่ย แล้วบ่าลูนนี่ มันเป๋นอะหยัง หัวเก่าหัว ลูกบ้านเฮียนจบหมดละ แตกแยกกั๋นนะ เออ อย่างนั้นเนาะ ก็นะ ถ้าจะกำเก่า แล้วก็ป้อละอ่อนมันหูเบา ฟังกำคนอื่น แล้วเดี๋ยวนี้เอาเมียมีลูกน้อยหั้นนะ เขาเดือดมัน มันอย่างมันง่าวอีลูกเขาว่า เจ้าก็ เออ เจ้ามันเต๊อะไอ้นะ เปิ้นไปอยู่บ้านหลังใหญ่ เดี๋ยวนี้เจ้าได้เป๋นลูกจ้างเปิ้นนะ เจ้าคิดไถ่กำเก่าโหอีนะ โอ้ กำเก่ากะ นะ ก็เลยว่า เออ เป๋นหยังแม่จะจ่ายไปก่อนอีเนาะ บอกลูก ป้อเปิ้นก็มีกู้แล้ว จ้างเปิ้นเต๊อะ เจ้าก็ว่าอีเนาะ ขอมีความสุขใจ๋ก็ปอใจ๋ละ เจ้า น่ะ กะเจ้าก็เลือกเอาตางเนี้ยเนาะ ว่าเปิ้งสิ่งศักดิ์สิทธิ์เนี่ย เปิ้งพระธรรมกำสอนเนี่ย เออ จ้างมันอีเนาะ มันจะลำบากกับร่างกาย มันบ่เป๋นหยังหรอก โอ้ เป๋นหยัง ได้ตุ๊ลุงเนี่ยกะ ดีใจ๋เถอะ ว่างๆ จะไปหาตุ๊ลุง ฟังเต๊อะเน่อ ฟังตึงวัน เจ้า ตึงวันเต๊อะ เจ้า ตุ๊ลุง เต๊อะอีนะเจ้า เจ้า หวัดดีเน่อ เจ้า สวัสดีเจ้า โชคดี มีสารพัดปัญหาเนาะ อู้ไป อู้ไปก็ปอ 7 โมงป๋ายไปละ เออ ม่วนใจ๋แต๊ๆ มีคนสนใจ๋อย่างนี้ ฮัลโหล ฮัลโหล เจ้า เออ อัน ข้าเจ้านะ เออ จ๋ำเสียงได้ก่อเจ้า เออ จ๋ำบ่ค่อยได้เฮ้ย แม่สงขันแข็งอะ อ๋อ แม่จันสง เออ เออ อัน เปิ้นว่าเจ้าเป๋นบ่อยๆ เนี่ย เจ้าทำบุญกับเจ้าฟ้ากา อะหยังกาหมู่นะ ของสูงของอันนี้ เขาว่าเจ้าเป๋นบ่อยๆ อย่างอั้นบุญบ่เถิงบ่ใจ้กา เถิงบ้านพระเจ้านั่นโกนะ น่ะ อัน มีแม่สง มีแม่สงเป๋นคนเดียวกาว่า คนอื่นก็เป๋น ฮะ เขาก็เป๋น แล้วก็เจ้าเป๋นบ่อย เขาก็ทำกู้อย่างเนาะ เออ หัวใจ๋พระเจ้าสังขจายนะ ข้าเจ้าก็แป๋งใส่ เออ กั๋นจัดใหญ่แล้วนะ เออ อะหยังก็เยียะหมด เจ้าฟ้าก็สี่ตั๋วแล้วเนาะ เออ วัดโถเจ้าก็ได้เนาะ เออ ได้ก่ะ ได้ เออ อัน น่ะ น้ำเติมแม่สายก็ได้แล้วนี่ วัดนี่ก็สองเตื้อแล้วเนี่ย เออ เขาก็ว่าเจ้าเป๋นเจ้าอย่างอั้นอย่างอี้ บ่ใจ้ บ่ใจ้ก็แล้ว บ่ใจ้จะได้ กันก็เป๋นก็เฮาคนเดียวก็แม่นละก่ะ ใผก็เป๋น ตรงเสี้ยง ตุ๊ลุงอยู่วัดยังเป๋น เป๋นก็เมื่อเอาเจ้าฟ้าขึ้นก่อน ต้านพระครูก็ป่วยอยู่เนาะ เออ เขาก็ป่วยอยู่เนาะ ก็เขาก็จูงไปเอาไปอะ เออ เจ้าก็ว่าอัน บ่ใจ้เป๋น บ่ใจ้ บ่ทันไปกึ๊ดนัก น่ะ เนี่ยหื้อเครียด ว่าเจ้า ตานน่ะหยังก็ล้ำบ่เหลือ เออ แล้วเจ้าก็ว่าใค่ตานลู่อีกเนาะ เออ จะเป๋นตานั้นตานี้ เออ บ่เป๋น เป๋น ก็เตียวได้อู้ได้อยู่แล้ว ไปเป๋นหยังนักหนา มันก็เตียวได้ เออ ซักซื่อซ่ามันก็เป๋นไปต๋ามเฒ่านะ น่าก็ต๋ามเฒ่านะก่ะ เปิ้นนั้นเกิดพุ่มเดียว ตึงเฮาเปิ้นยังต๋ายไปแล้ว เปิ้น เจ้า บ่ได้ ก็บ่เคินสักคนนะ เออ น่าก่ะ เออ บุญของเฮาอยู่ลูก เจ้า โอ้ มีอะหยังก็ดี มีลูกเป๋นป้อหลวงนำซ้ำ เอ้า ดี ดีก่ะ เจ้าก็ว่า โอ้ เออ อะหยังจะได้อะ นั่นบ่ได้กิ๋นได้ตานเนาะไก่ เนาะ เออ เนาะ บ่ใจ้ไง อะหยังก็ตาน บ่ตกบ่เสี้ยงเลยเนาะ เออ แม่นน่ะ พระเจ้าก็ตานละ ก็ตานละ ไอ้หน่อย สร้างกู้อย่างกู้เพ็ง เออ บุญก็ลังกำลังจู ก็กำจูก่ะ พญาเวสสันตระตานเมื่อน้อยๆ น่ะ เจ้า ยังได้เป๋นพระพุทธเจ้า เจ้า บ่ถ้าฟังกำใผเน่อ เจ้า คือสบายใจ๋เน่อ เจ้า เออ เขาว่าเจ้าอย่างอั้นเอง เออ บ่ถ้าว่า บ่ฟังกำเขา อย่างวิหารเนี่ย อย่างว่าตะกี้เนาะ เออ วิหารนี่นะ เจ้าก็อัน เอาภาพ เอาอะหยัง ประตู๋อะหยัง เอาไอ้เนาะ เออ บางคนเขาก็ว่าอัน ไปเอาหยังไปล้ำไปเหลือ อัน เออ มันบ่ใจ้วิหารกึ๊ดใหม่ อย่างอั้นอย่างอี้ เออ มันบ่เป๋นหยังเนาะ เป๋นหยัง มือตี้สามนั่นน่ะ เจ้า มือตี้สามเนี่ยก่อกวนหื้อฮับความเดือดร้อน เจ้า เปิ้นตานตั๋วบ่ได้ตานก็อิจฉาเปิ้น น่าจะ เออ มันจึงมีแต่บ้านเนี่ย เออ บ่ถ้ากั๋วเขาว่าเน่อ เจ้า ว่าก็ว่าไปเต๊อะ กำปาบเป๋นลม เออ หายไปละ เฮามากึ๊ดใจ๋คนเดียว เฮามาเป๋นปมตี้เฮาบ่ได้ เจ้า ล่ำว่าให้เจ้า เออ ก็มันตานติ๊กๆ มา มีเที่ยวละ เออ เจ้าก็หื้อเอา บ่เจ้าไปลักไปจกเอามาตานเนาะ เออ หื้อต๋ามบุญต๋ามกรรมน่ะ เออ อย่างบ่าเดี่ยวกั๋นไปได้ก็ไปขายอย่างผลไม้อย่างในสวนไปขายได้ เขาก็ว่าหื้อเจ้าอย่างอั้นเอง เปิ้นว่าไปสร้างปารมีอะ ตานะปารมีอะ ศีลปารมี เจ้า เออ ภาวนาปารมี เปิ้นตึงว่าหั้นเนาะ เจ้า สร้างปารมี บ่ถ้าฟังกำใผ เจ้าก็จ้างกึ๊ดมา กึ๊ดมาก็ใจ๋บ่ดี เป๋นเตื้อ เป๋นเตื้อ โอ้ ใจ๋ เอาว่า อันใจ๋ เนี่ย หื้อเฮาล้มบ่ได้ เจ้า ล้มปอจะเผียวตี้ละ ล้มเนี่ยยุ่งเลยอะ เจ้า ตานอะหยัง ตานกู้อย่างกู้เพ็งละไอ้เนาะ เออ ตานกู้อย่างกู้เพ็งอะ ปารมีตานะ ปารมีตานะ อุปปารมีนู่น เจ้า อ้าว ยินดีเน่อ แม่สมเน่อ เจ้า อัน 7 โมงป๋ายละ ตุ๊ลุงจะยั้งหื้อก่อนเน่อ ขอหื้ออยู่ดีมีสุข อายุมั่นยืนยาว หิมาก๊าขึ้น มีโจคมีลาภเหมือนกั๋นกู้คนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง